ตุนุกในสตีดาวิดจุนปุกมาเผยใบพระเยโฮวาตรงเจนักกงเวลขยมขยมนั่งมันคว้าเอาไว้สอกตรงอักยมได้สมระเนื้อตีมีนสมัยเขียวขจัยตรงน้อมขยมเต๋อขบายหมดตักได้โฮเครื่อนเกลื่อนตรงกายประหลังขยมหลังเวงตรงน้อมขยมเต๋อตามเพลสจริตได้ยศรับประเนมตรงตู้บาตู้บังกลมดักกัดฉลบพนมเล่มลบสิกได้สลับกอดดอยกงใต้เหมือนคล้ายสิกได้อักรนาลายทบตรงกุ้งในจมูกหนึ่งทุบบังกลมปรนงให้หนึ่งดำบ้องระบาดตรงกำซันจิตทุบบังกลมตรงเรียบตกเนื้อมกทุบบังกลมจมผู้ปุกมังสตรพองตรงจะเปลี่ยนเลียบเลือกบาตุบังกลมแปนิทุบบังกลมก็เป็นเหี้ยประกอบจิตสิกได้สบารนักสิกได้เมตตาการณาหนึ่งจบตามขยมร้อยแต่ทั้งไงดรับดรอ้อมวยจิตบัดขยมให้ขยมหนึ่งนักนกดำหนักในพระเยโฮวาจะเรียงเรียบดรับเตอร์ចំពុះទី23គ្រានោះព្រះយេស៊ូវទ្រង់មានបន្ទូលនឹងពួកមនុស្សហើយនឹងពួកសិស្សទ្រង់ថាពួកអាចារ្យនិងពួកផារីស៊ីគេបានតាំងខ្លួនគេអង្គុយនៅទីបង្រៀនរបស់លោកម៉ូសេដូច្នេះគ្រប់ទាំងសេចក្តីណាដែលគេប្រាប់ឲ្យអ្នករាល់គ្នាកាន់តាមនោះចូលកាន់ហើយប្រព្រឹត្តតាមចុះប៉ុន្តែកុំឲ្យប្រព្រឹត្តតាមអំពើរបស់គេឡើយត្បិតគេគ្រាន់តែថាតែមិនធ្វើតាមទេពីព្រោះគេចង់បន្ទុកយ៉ាងធ្ងន់ដាក់លើស្មាមនុស្សជាបន្ទុកដែរពិបាកទទួលតែខ្លួនគេមិនព្រមទាំងយកម្រាមដៃឆ្កាបន្ទុកនោះផងគ្រប់ទាំងការដែលគេធ្វើទាំងប៉ុន្មាននោះសុទ្ធតែធ្វើឲ្យតែមនុស្សមើលឃើញទេគឺគេធ្វើស្លាកធំធំកត់ក្រឹតវិន័យនិងរំយោលឲ្យគេឲ្យវែងវែងគេគប់ចិត្តនឹងកន្លែងលេខ1ក្នុងការស៊ីលៀងនិងកន្លែងដែលមុខគេក្នុងសាលាប្រជុំព្រមទាំងគប់ចិត្តឲ្យមនុស្សកំណប់ខ្លួននៅទីផ្សារហើយឲ្យគេហៅខ្លួនថាលោកគ្រូលោកគ្រូផងប៉ុន្តែឯអ្នករស់គ្នាវិញមិនត្រូវឲ្យអ្នកដតីហៅខ្លួនជាលោកគ្រូឡើយត្បិតអ្នករស់គ្នាមានសាស្តាតែមួយហើយជាបងប្អូននឹងគ្នាទាំងអស់ក៏កុំឲ្យហៅអ្នកណាជាឪពុកនៅផែនដីនេះដែរត្បិតមានឪពុកតែមួយប៉ុណ្ណោះគឺជាព្រះដែលគង់នៅស្ថានសួគ៌ហើយកុំឲ្យអ្នកណាហៅខ្លួនជាសាស្តាឡើយត្បិតមានសាស្តាតែមួយប៉ុណ្ណោះគឺជាព្រះគ្រីស្ទតែអ្នកណាដែលធំជាងគេក្នុងពួកអ្នករស់គ្នានោះត្រូវធ្វើជាអ្នកបម្រើដល់អ្នករស់គ្នាវិញអ្នកណាដែលដំកើងខ្លួននោះនឹងត្រូវបន្ទាបចុះវិញហើយអ្នកណាដែលបន្ទាបខ្លួននោះនឹងបានដំកើងឡើងវេទនាដល់អ្នករស់គ្នាពួកអាចារ្យនិងពួកផារីស៊ីជាមនុស្សកំពុតអើយត្បិតអ្នករស់គ្នាបិទនគរស្ថានសួគ៌នៅមុខមនុស្សខ្លួនអ្នករស់គ្នាមិនព្រមចូលហើយក៏មិនបើកដល់អស់អ្នកដែលកំពុងតែចូលឲ្យគេចូលដែរវេទនាដល់អ្នករស់គ្នាពួកអាចារ្យនិងពួកផារីស៊ីជាមនុស្សកំពុតអើយត្បិតអ្នករស់គ្នាខំសូត្រធម៌ឲ្យច្រើនដើម្បីឲ្យបានឈរស៊ីផ្ទះពួកមេម៉ាយហេតុដូច្នោះអ្នករស់គ្នានឹងត្រូវទោះធ្ងន់ជាងទៅទៀតវេទនាដល់អ្នករស់គ្នាពួកអាចារ្យនិងពួកផារីស៊ីជាមនុស្សកំពុតអើយត្បិតអ្នករស់គ្នាដើរជុំជើងទឹកជើងគោកដើម្បីនឹងនាំមនុស្សតែម្នាក់ឲ្យចូលកាន់សាសនាតែកាលណាគេចូលកាន់ហើយនោះអ្នករស់គ្នាតែធ្វើឲ្យគេទៅជាគូធ្លាក់ទៅនរកជាជាងខ្លួនមួយជាពីរផងវេទនាដល់អ្នករស់គ្នាពួកកងវាក់ដែលនាំផ្លូវគេអើយអ្នករស់គ្នាថាបើអ្នកណាស្បត់នឹងព្រះវិហារនោះមិនជាអ្វីទេតែបើស្បត់នឹងមាសរបស់ព្រះវិហារនោះត្រូវជាប់សម្បត្តិខ្លួនហើយឲ្យពួកមនុស្សល្ងីល្ងើហើយកង្វាក់អើយតើរបស់ណាធំជាងមាសឬព្រះវិហារដែលធ្វើឲ្យមាសនោះបរិសុទ្ធហើយក៏ថាបើអ្នកណាស្បត់នឹងអាសនៈនោះមិនជាអ្វីទេតែបើស្បត់នឹងដង្វាយនៅលើអាសនៈនោះត្រូវជាប់សម្បត្តិខ្លួនហើយឲ្យពួកមនុស្សល្ងីល្ងើហើយកង្វាក់អើយតើរបស់ណាធំជាងដងវាយឬអាសនៈដែលធ្វើឲ្យដងវាយនោះបានបរិសុទ្ធដូច្នេះអ្នកណាដែលស្បត់នឹងអាសនៈនោះឈ្មោះថាស្បត់នឹងអាសនៈហើយនឹងរបស់ទាំងអស់ដែលនៅលើអាសនៈនោះឯអ្នកណាដែលស្បត់នឹងព្រះវិហារនោះឈ្មោះថាស្បត់នឹងព្រះវិហារហើយនៅព្រះដែលគង់នៅក្នុងព្រះវិហារនោះដែរហើយអ្នកណាដែលស្បត់នឹងស្ថានសួគ៌នោះឈ្មោះថាស្បត់នឹងបល្ល័ង្គនៃព្រះហើយនៅព្រះដែលគង់លើបល្ល័ង្គនោះផងវេទនាដល់អ្នករស់គ្នាពួកអាចារ្យនិងពួកផារីស៊ីជាមនុស្សកំពុតអើយត្បិតអ្នករស់គ្នាថ្វាយមួយភាកក្នុង10ទាំងជីអង្កាមជីលិញលាក់និងលងផងតែបានចោលសេចក្តីសំខាន់ជាងដែលនៅក្នុងក្រឹតវិន័យវិញដូចជាសេចក្តីយុត្តិធម៌សេចក្តីមេត្តាករណានិងសេចក្តីជំនឿគួរតែឲ្យអ្នករស់គ្នាបានប្រព្រឹត្តការទាំងនេះហើយការឯទៀតនោះក៏មិនត្រូវចោលផងអស់ពួកមនុស្សកង្វាក់ដែលនាំផ្លូវគេអើយអ្នករស់គ្នាត្រង់សុចចេញតែលេបសត្វអូតវិញវេទនាដល់អ្នករស់គ្នា
พวกอาจารย์นักปุพพาราศีเจียมมนุษย์ปวดเอ้ยทบัดแนรอขณีเลี้ยงจานเลี้ยงท่าตายขังคราวไอขังขนมวิ่งนุ่งปิ้งได้อำเภอพลันนังสิกได้หัวขนาดตัวเต๋อเอาปุพพาราศีกังวะเอ้ยโจเลี้ยงจานเลี้ยงท่าขังขนมเจียมมนดำไปเอาขังคราวบ้านสะอาดได้เวทีนี้ดอนแนรอขณีพวกอาจารย์นักปุพพาราศีเจียมมนุษย์กำปวดเอ้ยทบัดแนรอขณีโดยเจียมมงขมอยได้เลียบสอไอ้ขังคราวละอ้อมือปัดแมนใต้ขังขนมมีนปิงโดยจะอังขมอยนังสิกได้สมอกรุบกรุบหมกเวงแนรอขณีก็แบบโดยฉลอได้ขังคราวมือเตอโดยจะสัจจรัตน์มนุษย์โลกแมนใต้ขังขนมมีสัตย์ใต้อำเภอกำปุตนังสิกได้ตัดตึงฉบับตัดตีเวทีนี้ดอนแนรอขณีผู้อาจารย์นังผู้พาราศีเจียมมนุษย์กำปุตเอ้ยทบัดแนรอขณีทวมงผู้ฮาราให้ตัดไตพโนระบบผู้มนุษย์สัจจรัตน์ดอยถาบางยังบานรู้เนื้อขนมจำนวนผู้อายจะเก่าเยิ้งนู้ยังมันบานโจได้หนึ่งก้อนดำไปกับชายเชียมผู้ฮาราตีโดยฉันเนรอคเนธเวจีบันตอตัวหนึ่งครูนถาเนรอคเนธจีโกนระบอกผู้เนะได้บานสำหรับฮาราแตงนุไอเนรอคเนธโจบุ๋มปิ้งรังวัวระบอกผู้อายจะเก่าในเนรอคเนธจ่อเอาปุ๋ยปูไว้เอ้ยฝึกเดินไปได้เอาเนรอคเนธรุดปิดตัวเนื้อขนมหนรุบานโดยหันหนุบานจึงชมจัดผู้ฮาราผู้เนะปราดนังปุอาจามอกไอเนรคณีเนรคณีนังสำลับหอยชกางคละก็เวคละนังรมปวดนึกนังสลาประจุมระบอกเนรคณีหายทวดตุกบิดบินกีปีกรองมวยตะดอกรองมวยดำใบไออ้อตังเชื่อมระบอกมนุษย์สัจจรัตได้บานกระจายเนื้อแผ่นใดบานแคละมกเลเนรคณีวิ่งตั้งไปเชื่อมระบอกเอเบลจินเนสัจจรัตดรับดรสากรีจิโกนบารกีได้เนรคณีบานสำลับในกระดาษประวิหีหายนังอัสนาจึงปรับแนรคณีจีประกอบทางอำเภอแต่งนี้นังแถลมังเลมนุษย์ดำนอนนิวิ้งเอาเยรูซาเล็มกรองเยรูซาเล็มเอ้ยไอ้ได้สำหรับปุ่งฮาราให้ยกถมอจ้าปุ่นเนี่ยได้บานจัดมอกไอ้ไอ้ตาปนมันดองเฮ้ยได้ไอ้จ้องประมูลโกนไอ้ดังปนมันโดยจีเมมอนกรองโกนวีเอาจุกกรองสลับตายไอ้มันพร้อมตีเมื่อแต่ไอ้นังตรีจ้าสังตุกไอ้ทบัดจึงปรับแนรคณีทาปีนิเตมุกเนรคณีนั่งเล่นเคยขยมติดดรับดรอกนาเนรคณีในใจถาพระองค์ได้เยี่ยมหมกโดยเนื้อประเนมพระองค์มิจฉาตรงประกอบด้วยพระโปกุมพีเอสายจมพุกใบตบัดเมื่อพระองค์มิจฉาคือพระเยโฮวาในพวกปุโรหิตบริวารตรงดอกยกตีปึงหายนำมองไอจิ้งปีกรังเยรูซาเล็มนั่งสกุลดาพร้อมแต่งที่ปึงได้สิบเอ็ดอาหารนั่งตักพักอ้อรลิงเตยแต่งมนุษย์คลั่งปุกไก่นั่งมนุษย์ทนักจอมบังแต่งใจกร่อมนั่งฮาราแต่งครูตีนั่งแนจจัดตุ่มแต่งเมตรุดเลือห้าสิบเนะนั่งมนุษย์ได้เม้นสะอยู่แต่งแนปรึกษานั่งเชียงเป็นประสบให้หนึ่งแนมินโวหายังจำนานพองนุ้ยนั่งตั้งปุกเหม่งอัดฟื้นจีจ่ายเลือเกย์ให้หนึ่งมินโกนโตโตตรุตราเลือเกย์วิ่งบรรดาชนแต่งหลายนั่งตรึกสังกัดสังกันกือเนะมวยนังสังกัดสังกัดมวยเตียดพร้อมแต่งเนะจิตข้างขลุ่นพองปุ๊กเมย์เมย์นังประพฤติประเหินจำปุ๊กจะประทิจาให้มนุษย์จวนเตียดนั้นจำปุ๊กมนุษย์จวนปวดได้การน่ามนุษย์มันเนะในยกบังโอนปีขึ้นครูระบอกอปกขลุ่นมอกในยิธาเนะไอ้เม้นสำลีบังแปะส้มเนะฟื้นจีเนะกรุบกรองเตยส้มไอศรกติกตีนี้นึกครั้งอำนาจเนะจบนึกกรีนุเกยนังประกายธาเชื่อมันจังฟื้นจีเนะเมื่ออาเจตีปีพรุ่งนับแต่ขยมขมิ้นอาหารหรือสำลีบำเพ็ญเอาไว้ลายเนรอคณีมันเติร์ดตั้งขยมหลังอัดฟื้นจินเนกรุบกรองเลือบน้าจนเตบัดกรองเยรูซาเล็มคติกตีหายสรกยูดาเกาะบ้านดูได้ได้พรุ่งอันดัดเกหายนังอำเภอระบกเกได้สัตย์ใต้บังอ้อยบังอาดอดประเนตดอมิสเรย์ในพระเยโฮวาเพียบในตึกมกเกแต่ฟื้นบรรทัดต้อนเกเกาะบักบังหันอำเภอบ้านระบกเกจังโดยจีกรองสุดดมเกมันคอมบัดบังเตเวทนิดรอดประลังเกย์ปีพรุ่งเกย์บ้านประพฤติอำเภออักระดอกคลุ้นเกย์หายโจทย์ทลายปรับฐามนุษย์สัจจรัตน์นังบ้านสิกได้สอบวิ่งทบัดเกย์นังตะตัวพอลในการได้เกย์ประพฤติเวทนิดรอดมนุษย์อักระเกย์นังตรึกสิกได้ตกปลุยทบัดการได้ได้เกย์บ้านเถื่อนุ่งนังบ้านซ่องดอกเกย์วิ่งไอเรียระบาอันคือจีโกนขมิ้นได้สังกัดสังกันเกย์หายคือจีปุ่ยใส่ได้เม็ดอำนาจตรุตราเลยเกย์ได้เอาเรียระบาอันเอ๋ยปุ่นเนี่ยได้น้อมมกอันกินน้อมอ้อยวงเวงก็บำพลายเพลย์ได้อันได้ได้พระเยโฮวาตรงกับปงชอดำใบต้อว่า
ตรงชอดำใบจุ่มนมจุ่มแรจุนจิตแต่งหลายพระเยโฮวาตรงนังกาเมกะใดนังปุ่ยจ้าต้มในเรียตรงหายนังปุ่ยจ้าวายถาคือไอรอกเนียหายได้บานซีบังหันจำกาตำแป้งใบจูไอระบิบได้รับจวนยกปีปุ่ยเนตตัวกรอนุสตันนึกนุ่มเตะไอเตียงออกพระอเมจ่าคือพระเยโฮวาในปุ่ยปุ่ยบริวาตรงเมตบรรทุสุธาตาไอรอกเนียเมนจะบับไอหนึ่งยอมยีเรียไอหายบอกบานมกระบอกมนุษย์ตัวกรอดฉันแหละมวยติดพระเยโฮวาตรงมิบบรรทุธาโดยปลุกปุกคนใส่กรองสิโยนเหม็นรักปูเหม็นดำนาเงือบเงยพัดรำวงแผนกด้ายืนยาวหายบำเพลจึงอเมนโซรุ่งเริงฮัดนี้พระอมจักรตรุ่งหนึ่งวิกระยากบาลในปุกคนใส่กรองสิโยนอากาศกอมหายพระเยโฮวาตรุ่งหนึ่งสำราญเกะขมักเกในกรีนุพระอมจักรตรุ่งหนึ่งดอกสึกได้อมนอในกองจึงสำนักสอกกองกอตุ้มโหกองไหลสบายกระบังสอกซ้ายจังกรองซ้ายกระวัดคล้องหัดเกียร์ถาจินจิ้นตะบงใต้จระมอกสำลิบบำเปะสำหรับบ่อนกันแสงตะตูผาหุมกระบบยัวกันจะอาสโรมุ่งนังกระมาระบกเกจังนุ่งนุ่มินคลันสอยจมุกกระโอมซ้ายจองจมุกซ้ายกระวัดบ้าตุ่มแปะจำนวนสะสมอ่างสมพุทธไนจำนวนสมพุทธระบากสนามตราจำนวนลมอ้อขลุ่นปุ่ยประระบาดเองนังดูดได้มุกดาวหายมนุษย์คลั่งปุกไการะบาดเองนังสลับขนุนจำบังนุ่งอ้อดังเทียกรงนำเม้นกักสับสูลหายสายสอกนังเตร่เจ้าเนื้อตาเองหายอังกุยเนื้อใดกุมพีเอสายจำปุกบุญนักเรียนุสไลปรมปีเนะนั่งจอบหนึ่งจะมุ่ยปลอมมาแน่โดยโพธาเยื่อหนึ่งบ่อระพบอาหารจะมุ่ยคลุนเยื่อหายในรกประดับสลิปเปะได้คลุนเยื่อได้ส่งแต่เอาเยื่อมาชุบเชื่อประปุ่นระบบแน่จ่อดำไปหนึ่งดอกสึกได้ดำเมียไปเยื่อเจงนักเรียนุกในระบบไปเยื่อหัวหนึ่งบ้านเชื่อละอ้อประเปยหายรุงเรืองไอพอลการปิดได้หนึ่งบ้านเชื่อประสาหายเชื่อลมอ่อบ่อสำนักปุ่ยซาอิสราเอลได้บ้านรวยสมัยนุกในนัดได้ซ่อนในขนมกรงซีโยนจีเน็ตได้นึกขนมกรงเยรูซาเล็มในหลายนึกกบานหายจีเน็ตบริสุทธิ์คือกรุ๊ปแต่งมนุษย์ขนมกรงเยรูซาเล็มได้ไม่ชั่วก็ตกขนมปุ่ยมนุษย์รัวขนมกาได้ประอเมจ่าตรงบ้านเลี้ยงจุ่มเรียครึ่งเหลี่ยมหมวกระบอกปุ่ยใส่ๆกรงซิยอนเจ๋งหายบ้านจำรันสำอาชีมในกรงเยรูซาเล็มปีกันดาที่กรงเต๋อได้อำนาจในศึกได้ยึดถัวนั่งอำนาจในเพลิงแช่บรรศพระเยโฮวาตรงนึกบังคับไอเมนปอบๆนั่งสายเนื้อเวลีทั้งไงหายเพลิงก็เช็ดบำเพลินในเวลาหยุดไปเลือดที่ลมเหนือแตงมูลในพนมซิโยนหายไปเลือดที่ประจุมแตงปนมันระบกเกบัดกรุบแตงตีกู้กรุบนำเม่นกำรบกรบบังแตงออกหายนำเม่นร่วงบารำสำหรับเชื่อมลบบังกำได้ในปิดไงนั่งสำหรับเจ็ดที่จิรกหายจิตที่บังคลุนอารุปิปจุนนำเพลิงพอง